วันนี้มีโทษฮ้าย เขาใส่โซ่มัดมือ เจ้าผู้คำตอนตื้อ ผู้นามซื่อพรพิมล เธอสิมาสนใจบ่าวพี่ชายบ่น้อน้อง บ่า โชคชะตาชีวิตของสุริยันสมาเป็นจังซี้ ตั้งแต่กี้แต่ก่อนก็ถืกกักขังบริเวณภายใน ตกมามื้อนี้ก็ถืกขังคุกขังตาราง บ่เห็นเดือนเห็นตะเว็น พี่สุริยัน และน้องพรพิมล พี่สุริยัน พรพิมล พรพิมล พี่สุริยัน พี่ดีใจเหลือเกิน พี่คิดว่าสิบ่เห็นหน้าน้องอีกแล้ว พี่สุริยันเป็นหยังก็อยู่ในโต๊ะสภาแบบนี้พี่ พี่เอ๋ย สิ่งอยู่ในโลกนี้หาหยังเท่าบ่มีเสีย สิ่งที่มาเทียมทันที่หม่อมฉันกะนิ่งอาย น้ำตาไหลบ่มีเว้น คะนึงเห็นความเขานาย สำหรับพรพิมลบ่อยากอาย คันคนถามก็บอกว่านางนี้ฮักพระองค์ เห็นคนสิตาหน้าพี่สุริยันมันเป็นจังใดก็ตามซะ พรพิมลคนนี้ก็สิของแต่พี่สุริยันแต่เพียงผู้เดียว พรพิมล พี่สุริยันดีใจเหลือเกินได้ขึ้นจากปากของน้อง แต่ว่า ว้าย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  พี่ว่าสถานที่แห่งนี้มันบ่เหมาะสมกับน้อง โอ้ เดี๋ยวเดี๋ยวเดี๋ยว เดี๋ยว ขอให้น้องขึ้นไปซะ พี่สุริยัน แล้วก็รักษาเนื้อรักษาตัวดีๆ เด้อ ไผมันมาแบบไหนเนี่ย พี่สุริยัน พรพิมล ห่วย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  ตายตายตาย รักษาเนื้อรักษาตัวดีๆ เด้อล่ะ พรพิมลกลับก่อนนะพี่ ถอยไป โอกาสหน้าพรพิมลสิมาเยี่ยมพี่สุริยันนี่ ครับ โอ้ มาจากไหนนี่ ไป พรพิมล พรพิมลลาก่อนนะพี่ ขอโทษ ผู้คุมนอนตื่นสวย โอ้ มาลักเยี่ยมกันก่อนวันนี้แหม โทษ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  เห็นว่าล่ะ บอกบ่ให้เข้าไปวังใน เข้าไปแล้วเฮ็ดให้ลาวลำบากใจ ถืกจับติดคุก ลาวเลยกลายเป็นผู้คุมโดยปริยาย เรวัตปากบ่ได้ อยู่ตามภาษาเจ้าของน่ะ เข้ามาใส่กุญแจหนัก โอ้ละนอ ความรักสั่งเป็นทวีคูณ โอ้ เอาไฟ เฮ้ย เอามึงติ โอ้ กับผมเนาะ เอาหามึงไอ้ปาด เอาคือกูคือได้ยินเรวัต เรวัต เอาเรวัตเก่าเนาะ เฮ้ย อยากอายปากเลย เอาเรวัต โอ้ย อย่าเรวัตเป็นแบบนี้เด้อ เอา เรวัตเป็นแบบนี้กูสั่นสาดแต่เว้น ๆ เอาตะกี้ ตะกี้ โอ้ย นี่หยัง ไป จมหยัง เอ้ย โอ้ มับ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  บ่จมได้ มาหนักใจนำเฮานี่ หนักใจนำ ตะกี้ได้เป็นผู้เลี้ยง บาดนี้ได้เป็นผู้คุม โอ้ย สิไปหนักใจนำเขาเฮ็ดหยัง เอ้า หนักใจนำผมนี่ เป็นหยัง หนักอีหยังนำมึง ใส่ชุดนี่เข้าไปละป๋าเอ้ย หันใจบ่อยากอิ่มบ่ได้วะ ชุดหยัง เอ้า ก็ชุดพระราชทานน่ะเนาะ โอ้ ชุดความดีความชอบ ชุดความดีความชอบ เอ้า มันเป็นหยังไง เอ้า ใส่ที่แรกก็พอดีพอดีมับเด้ เออ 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 พอตอนผมใส่มามันล่ะ บักยืดหูดซิบขึ้นปั๊บ ผมเลยไอ ปกติ เออ เสียงปูโลด โอ้โห เนื้อนุ่มมึงแตก บ่ ซิบมันแตกดินี่ ใส่ นี่พิจารณาช่วยกันดูสิเฮ็ดจังไดเนี่ย เอา โอ้ย มึงเป็นหยังจะบ่เบิ่งเจ้าของล่ะ สิเอาชุดเอาหยังมาใส่ เอ้า มันใส่พอดีอยู่ เป็นหยังจะบ่เบิ่งเจ้าของล่ะ สิเอาชุดเอาหยังมาใส่ เอ้า มันใส่พอดีอยู่ โอ้ย อาภรณ์ ใส่พอดีอยู่ ผ้าโกใส่แสนคา โอ้ย ก้มกะก้ม ใส่แล้วเนี่ย เจ็บจีบเมียนเห็นแล้วบ่สอน หลับตาไปฝันเห็น เออ ใส่ง่าย ภาพพนัง ใส่ไว ๆ พระเอกใส่น้อมา เจ้าผู้ขอก้มเจียง ฟังเสียงหัวเสียงจ่าของนาง โอ้ย แต่กูลำจบก่อนก่อนแน่ เอายืด หิวข้าวแม่มึงยังเนาะเนี่ย ถ้ากูก็บ่ทันได้สิแตกก็มื้อเช้านี่ เอายืด โอ้ มึงติ ครับผม ตัวป๋า แม่นหยังป๋า อะ ป๋าด กูอ่านพระเอกบ้านใด ติ โอ้ โถ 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 ปานนั้นติป๋า เป็นไง ใส่ชุดนี่เป็นพระเอกได้เลย ติ แน่นอนแม่นบ่ แต่ว่าให้มือเขาป่วยกันเด้อ เขาเจ็บท้องก่อน ค่อยสิได้เป็น คุณแล้ว คุณละ โอ้โห แม่ง โอ้โห ป๋าใส่ชุดนี้เขาคือแท้วะ เป็นได้ คือตำรวจติ โอ้โห บ่ บ่ คือทหารเนี่ย บ่ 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 คือครูไปซั่น เฮ้อ คือหยังสิ คือยาม คือหยัง โอ้โห ไฟ โอ้ย มึงใส่ชุดเหลี่ยมเขาคือแท้วะไฟ ผ้าแดงนางไอ เฮ้อ หยัง คืออึ่งยืน เออ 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 คืออึ่งยืนยังไง ป๋า จังเหลาไว้นี่แล้วเบิ่งหุ่นกู ได้นักโทษมาใหม่ เนี่ย นักโทษมาใหม่ นักโทษมาใส่ อ้าว เขามาก่อกวนในวังนี่แล้ว เนี่ย ข้อหาหยัง พยายามฆ่า ฆ่าของเถอะ โอ้ย เฮ้ย สมองมึงบ่มีหยัง มันบ่ไฟ ว่าฮะ บักปอบนี่ มันยังบอกอีกว่าเป็นลูกนะแม่นาตยาเด้เนี่ยป๋า เนี่ย เออ ลูกนาตยา มันว่า บ้า นั่นก็ลูกนาตยา นี่ก็ลูกนาตยา บ้า ย่าแม่นาตยา มันสิเป็นไปคือเขาเว้าอ่ะ โอ้ บ่เป็นไปนะ น่า ป๋า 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 เป็นไปบ่ได้ หรือมันสิหลอกลวงวะ เออ มันอาจจะตั๋วก็ได้ ฟัง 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 สิเว้าสู่ฟัง แม่ง ตามที่ผมเห็นด้วยพยานแล้วก็หลักฐานนี่เนาะ มึง อุ้ย บักกฎหมายไง โอ้ย เล่ามึงซะแล้ว สองอ้ายนี่สิเกิดลื่นกันบ่เกิน 3 เดือน เออ เออ คันแม่นลูกนาตยาจริงติ คันแม่นลูกแม่นาตยาอีหลีนี่ มันต้องต่อกันข้าวหมอกำแน่นอนเลย โอ้ย หนีนะหน้าไฟ โอ้ย หนีนะ มึงมีแต่อัน เอ๊ะ สมองนี่แหม เออ บ่ได้แม่ป๋า อ่ะ เบิดกาผมแล้ว ผมไปนอนได้บาดนี่ เออ เบิ่งดีๆ เด้อ อ่ะ อย่าให้เขาแหกคุกได้คือบักไฟอยู่งวดนั่นเด้อล่ะ ว้าย บักเสยเด้อ บ่นบักไฟเด้อ เออ เดี๋ยวฮอดกาเดี๋ยวมาเปลี่ยน นักโทษ ครับท่านผู้คุม ฟังโอวาทซะก่อนเนี่ย นี่คือคุก บ่ดีจะได้ติดคุก คันดีนี่บ่ได้ติด ฉะนั้นการติดคุกให้อยู่กันหลอมๆ แลมๆ มีหยังปันกันอยู่ปันกันกิน อย่าเฮ็ดให้ผู้คุมอย่างเราลำบากใจ รู้ไหมนี่คือผู้คุมหน้าเหี้ยม ผู้คุมหน้าเหี้ยม เหี้ยมหม่องใดเดี๋ยวนี้นา เหี้ยมหม่องบ่ยิ้มนี่ ฉะนั้นหาปวดฉี่ปวดเยี่ยวก็บอกผู้คุม ท่านผู้คุมสิเฮ็ดหยังครับ สิเปิดห้องน้ำให้ อย่ามาฉี่ใส่คุก ฉี่ใส่นี่มันบ่ได้ติครับท่านผู้คุม ฉี่ใส่นี่ ฉี่ใส่คุกนี่บ่ได้ มันเป็นหยังครับ พ้นโทษออกไปเดี๋ยวขึ้นบักขี้คุก เดี๋ยวตรวจความเรียบร้อยก่อน นี่ท่าน เมื่อกี้นี่ เราได้ยินเขาว่าแม่ของท่านน่ะซื่อนาตยา มันเป็นความจริงบ่ล่ะ มันเป็นความจริงแล้วท่าน เป็นความจริง แม่ของเราคือแม่นาตยา แม่ของท่านซื่อนาตยา แม่ของเราก็ซื่อนาตยาคือกัน นี่ก็แสดงว่า เฮาสองคนน่ะ คงสิเป็นพี่กับน้องกันแน่ๆ เป็นพี่น้องกัน แม่น แล้วท่านมีชื่อว่าจังใดล่ะ ตัวเราคือนรงค์ชัย แล้วท่านล่ะ นรงค์ชัย เราคือสุริยัน เอาล่ะนรงค์ชัยเอ้ย แต่เกิดได้ใหญ่มาหน้าตาของแม่เฮาก็บ่เคยเห็นจักเทื่อ จักว่าเป็นผู้จังใด ท่านคงสิรู้ดีแม่นบ่ว่าเดี๋ยวนี้เสด็จแม่อยู่ไส สุริยัน แม่ของเราพักอยู่กลางป่ากลางเขากับเฮา เสด็จแม่อยู่กลางป่า บ่เคยมีความสุขเลย แม่ของเฮาลำบากมาก มันเป็นแบบนี้แล้ว เฮาสิพาท่านไปหาแม่ให้ได้ แต่ว่าต้องหาวิธีออกจากคุกนี่ให้ได้ก่อน นรงค์ชัย เรื่องนี้บ่มีปัญหาสำหรับเรา เรามีวิธีกันแล้วกันล่ะเฮ้ย ท่านผู้คุมครับ ว่า ท่านผู้คุมคุมอยู่นี่โดนปานใดเนาะครับ ท่านผู้คุม โอ้ย คุมแต่ตั้งคุกพุ้นละ นี่เราผู้วางศิลาฤกษ์คุก ปาด เก๋ากึกเลยแต่สันท่านผู้คุม โอ้ย ระดับเก่า มีหยังอ่ะ ท่านผู้คุมครับ ฮะ ถ้าหากว่าท่านผู้คุมคุมอยู่นี่โดนน่ะ เคยเห็นคนแหกคุกบ่เนาะครับ ท่านผู้คุม โอ้ คนแหกคุก แม่นล่ะครับ โอ้ บ่ค่อยบ่อยปานใดดอก มีอยู่ แต่ว่าบ่ค่อยบ่อย เอา อยู่นี่มันมีอยู่บ่ครับ ท่านผู้คุม มี ถ้าผู้คุมบ่เข้มแข็งนี่ เขาก็แหกคุกได้ เอ้า เช่นจังหวัดนั่นบักไฟนี่มันเป็นผู้คุม โอ้ แย่แย่ นักโทษแหกคุกไปหมดคุกไหม นำหากันแซวซะ เออ โอ้ แย่แย่ บักไฟมัน เขาเฮ็ดจังครับผู้คุม ฮะ เขาเฮ็ดจังไดครับท่านผู้คุม โอ้ เรื่องแหกคุก นี่ แม่นล่ะครับ ถ้าเว้าสู่ฟังเย้าเป็นเยี่ยงอย่างเด้อ มื้อนั้นบักไฟเป็นผู้คุม นักโทษตีกันไหม เอ้า บ่แม่นผู้คุมเฉยอยู่ติ โอ้ย บ่ บ่แม่นผู้คุมเฉยเด้ ผู้คุมไฟอยู่ ผู้คุมไฟอยู่ เขาเฮ็ดจังไดต่อครับบัดนี้ โอ้ย นักโทษตีกัน บักไฟแล่นมา ได้ยินเสียงแล่นมาห้าม ผิดจังหวะจังไดบุ เขาจับได้ไม้ประจำตัวผู้คุม ฟาดพัวบาดเดียว ล้มทวนลง ล้มลงนี่ พอล้มลง โซ่เขาก็ เดี๋ยว มัด เดี๋ยว ไว้ เดี๋ยวครับท่านผู้คุม ท่านผู้คุมครับ นักโทษแหะแหะ ฮะ อันที่ว่าล้มน่ะล้มแบบใดครับท่านผู้คุม บ่จักฮอดคนล้มเว้ย บ่เคยเห็นเนาะ นั่นคนล้ม ยาย นั่น นั่นล้ม อันนี้มันเพิ่นนั่งนี่ โอ้ ผ้าแดงๆ นั่นก็ล้มนะ มาแต่ชุมแพเพิ่นก็ล้มเลยนั่น บ่แม่นครับ บ่แม่นจังซั่นดอกท่านผู้คุม เออ สุริยันอยากเห็นท่านผู้คุมไหมครับล้ม บ่แม่นว่าอยากเห็นเพิ่นล้มเด้ โอ้ ผู้คุมล้ม แม่นล่ะครับ เอ้ มื้อนั้นบักไฟถืกลายใดเนาะ เขาฟาดพัว เออ ล้มทวน เออ ลงไล่นี่ สลบ สลบเลยบ่ครับนั่นน่ะ โอ้ย สลบ บัดนี้นักโทษเขายังไงต่อครับท่านผู้คุม นักโทษ เอาโซ่มามัดผู้คุมไฝไว้ เอาโซ่ไปมัด ท่านผู้คุมครับ ฮะ แถวนี้มีโซ่บ่ครับ เอาโซ่ เอาโซ่บ่จักโซ่ติ มีบ่ละ โอ้ นี่เด้โซ่ นี่ อ้าว นี่บ่ครับ เขาเอิ้นว่าโซ่นะท่านผู้คุม นี่แหละโซ่ มึงว่าเชือกไนลอนติ นี่ บ่รู้จักเนาะ โซ่ ได้โซ่มาแล้วเขาให้จังไดต่อ เอามามัดผู้คุมไฝไว้ มัดจังไดอีกเนาะ เออ บ่จักฮอดมัด มา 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 สิบอก สิไล่ให้เว้ย บอกจังซี่ได้ไหมล่ะ สุริยันมัดบ่เป็นเนาะ มัดนี่ เอาโซ่มาเกี่ยวโตนี่เด้อ เขาจังเอิ้นมัด เขาบ่เอิ้นเกี่ยว เอาเกี่ยวเบิ่ง เฮ็ดเป็นบ่ เออ นี่ล่ะ เกี่ยวไปเกี่ยวมาบัด นี่ล่ะคือการมัด จื่อไว้เด้อ ห้วย แน่นจนว่าไปบ่ได้พุ้น โอ้ สามรอบบ่มื้อนั้น เออ เกี่ยวไปเกี่ยวมาบ่ท่านผู้คุม เออ เกี่ยวไปเกี่ยวมาสามรอบ เอาเบิ่ง เออ นี่ละ นี่ละ นี่ละการมัด จื่อไว้ หาพ้นโทษออกไปแล้ว ไปบอกลูกบอกเมีย โอ้ มัดคนเขาเฮ็ดจังซั่นตั๊ว จื่อได้มาตั้งแต่ตอนติดคุก ก็ได้ว่านี่แม่ ท่านผู้คุมครับ ฮะ ยังอยู่เส้นหนึ่งครับ เฮ็ดจังใดครับบัดนี้ครับ เอ้ย เส้นที่สองนี่มื้อนั้น เขามัดขามันบ่ มัดขา เออ มัดจังใดครับ มัดขาครับ โอ้ บักนี่ก็บ่รู้จักอีก เกี่ยวคืออ้ายนี่ เกี่ยวคือกันเลยบ่ครับท่านผู้คุม เกี่ยวขา เกี่ยวขา เออ นี่ล่ะ เกี่ยวดีๆ มัดแบบนั้นน่ะ เออ มัดแน่นๆเลย เออ ไปบ่ได้พู้นแหล้ว จนไปบ่ได้เลยอะ เออ นี่ล่ะ ถูกต้อง เนี่ย สลบเลยบ่ครับท่านผู้คุม ถืกมัดขดก็จอสลบอยู่ สลบเลยอะ เออ บัดนี้นักโทษเขายังไงต่อครับบัดนี้ท่าน นักโทษเขาก็ย่างย่องย่องย่องหนี ย่างย่อง เออ ย่องแบบใดอีกบัดนี้ เออ บ่อยากฮอดย่างย่อง เอาขาหนึ่งขึ้นก่อนดู เฮ็ดแบบนี้บ่ครับ เออ เบิ่งในแม่นล่ะเนาะ เออ แบบนี้ติ เออ ค่อยๆ แล้วก็ค่อย แบบนี้บ่ครับ ไป เออ แบบนั้นล่ะ นี่ เออ บัดนี้เฮ็ดจังไดต่อครับบัดนี้ แล่นบาด แล่นเลยติ ไป โง่หายโง่ขาด บ่ฮู้จักฮอดการมัดคน พ่อกูหลับติ หลับตั๊ว คือมันตายแล้วบุ มันตอมบึมๆอยู่ ป๋า เออ หลับติ หลับติเดี๋ยวนี้ โอ้ โอ้ห่วย โอ้ ไป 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 ไปเปลี่ยนกะ โอ้ เอาฮอดกะแล้วติ ฮอดแล้ว เอามาสร้างลูกยาก โอ้ย นอนแล้วก็ลุกยากนี่แล้ว ผู้เฒ่า นิสัย แม่น เห็นตั้งแต่บักยูเนี่ย เออ บักยู โอ้ ลงไปบัดใดกินกาแฟบัดนั้น เออ ปานนั้นยังหลับเซย ขนาดกินกาแฟ เอาไปปลุกบ่รู้เมียเด้ กินกาแฟ เออ ดึงขาแกอ้อมสาดอยู่ก็บ่รู้เมีย โอ้ กาแฟฟรีมันต้องนอนดีดอก บ่แม่นดอก มันเป็นนำส่งดอก เอาส่งหยังไป ส่งชัยภูมิเป็นซั่นน่ะ เอาส่งชัยภูมิแล้วก็กินกาแฟก็หลับกันเนาะ เอ้ย เอ้ย มันเป็นแต่ผู้เป็นชัยภูมิก็ได้ แม่นบ่ เออ โอ้ อัน เอ้า นักโทษไปไสคือจังมิดแต่ละปา ฮะ นักโทษเขาไปไสหมด เออ เขาไปทางนั้น ปะ ฮะ เขาไปหยังล่ะ จักเขาบ่บอก เขาไปแต่เหิง โอ้ย ป่านนี้ฮอดเล้านกซุ่มหรือที่ใดบุ คันบ่ย่าง เป็นบ้าเจ้าโทรมามัดเจ้าของเฮ็ดลุ่มอุ้มอยู่บัดเนี่ยเอา เฮ้ย มึงก็เว้าไปทั่วเนาะ ไผสิหาเป็นบ้าเอาโซ่มามัดเจ้าของโลดดิ นี่ เขาได้มัดโลดดิ เขาใส่มัดเดี๋ยวนี้ ก็พวกนักโทษละมัด เขามัดบ่เป็นก็เลยบอกเขา การมัดคนเฮ็ดจังซี่ จังซี่ จังซี่ เขาจะเอิ้นมัดว่าซั่นดอก บอกเขาเบิด โอ้ย บ่บอกจังได๋มันโง่จะตาย เปี้ยง อยู่เปี้ยงจักบาทซะเนาะ แล้วมึงสิมาเปี้ยงกูหยังด้วยนี่แหม มาเฮ็ดให้กูเหลียวเห็นหน่อยแต่ทวีปอบนี่แหม เอามึงเห็นกูหน่อยปานใดยืด ทำนิ้วมือนี่ เอากูมาสร้างจอยปานนั้น เบ้อ กูสิเสียดตาออกจักบาทซะเนาะ โอ้ย ตาออกคือ บ่รู้เลี้ยงรู้ราวหยังเลยติเดี๋ยวนี้ เล่าหยังดอก เขาแหกคุกหนีแล้วเด้นั่นแหม บ้า แหกคุกจังได๋กูบ่ถืกตีคือบักไฝอะ โอ้ คันซั่นเขาสิเอาโซ่มามัดไว้หาที่แตกอีหยังนี่ เอา เขาอันมัดกูนี่ เขาแหกคุก นี่ล่ะเขาแหกคุกล่ะนี่ เอากูลงไล่ตอนใดเนาะบัด เขาไปทางไหน เอาไปทางนั้นแล้วล่ะยืด ไปทางนั้น ไปทางนั้น นำหา เอานำหาซอยกัน นำหาซอยพอไอ้ตัวไป ไป เร็วๆ ก็นี่ เอาคันกูบ่เห็นนักโทษตายเลย